것은 강화하고 뭐 이런 이야기의 것들이 있는데 그 클라이막스가 대동부시라고 합니다. 인실 칠봉 농악을 만나려면 음식으로 가야 되나요? 어떻게 해야 됩니까? 요즘은 저희가 가능하다는 그 지역이라는 그 지역에서 행제때가 가장 아름답게 보이잖아요. 그래서 저희는 그 칠봉농악이 전시되고 있는 칠봉농악 교육관이 칠봉 마을에 자리를 잡고 있는데요. 네. 저희가 이제 요즘 매주 칠봉농악을 모태로 하는 어떤 연극을 지금 실행을 하고 있고요.